왜 그렇게 여름이 좋냐는 질문 앞에서는 늘 대답이 궁해진다. 그렇지만 그냥 이라고 얼버무리기에 여름은 그렇게 단순하게 넘겨버릴 게 아니어서 그럼 한번 써볼까 했다. 마치 여름에게 보내는 러브레터처럼 여름이 좋은 이유에 대해 써보는 거다. 나는 너의 이런 점이 좋아. 그래서 좋아. 별로일 때도 있지만 결국은 좋아. 1년 내내 여름만 기다리며 사는 사람으로서 내 여름의 기억과 취향에 대해 이야기하고 비슷한 마음을 가진 사람들과 공감하고 싶었다. 여름을 둘러싼 기억을 불러 모으고 추억을 곱씹고 글로 꺼내놓는 동안 여름이 얼마나 힘센 계절인지를 새삼 실감할 수 있었다. 여름을 향한 애정도 다시금 샘솟았다. 여름은 늘 그런 시기다. 부푼 가슴으로 기다리면서도 정작 다가오면 뭘 어떻게 해야 할지 몰라 입맛만 다시게 되지만 시간이 지나 되돌아보면 예상보다 많은 추억이 쌓여있다. 내게도 언제든 꺼내볼 수 있는 여름날의 추억이 있다. 여름이 그 추억만큼 나를 키운 것이다. 여름은 담대하고 뜨겁고 즉흥적이고 빠르고 그러면서도 느긋하고 너그럽게 나를 지켜봐준다. 그래서 좋다. 마냥 아이 같다가도 결국은 어른스러운 계절. 내가 되고 싶은 사람도 여름 같은 사람이다. 안녕하세요. 책이 빛나는 밤의 기현입니다. 오늘 함께할 책은 김신회 작가님의 아무튼 여름이라는 책입니다. 요즘 자기도 모르게 덥다라는 말을 자주 합니다. 짧기만 한 봄이 그 자리를 여름에게 내어줄 준비를 하나 봅니다. 코앞으로 다가온 여름, 여러분들은 어떤 추억으로 그 여름을 채우고 계신가요? 이 책의 저자 김신혜 작가님은 여름을 열렬히 사랑합니다. 마치 모든 계절은 여름을 기다리기 위한 준비에 불과하다고 생각하는 것처럼요. 책에 담긴 작가님의 여름 추억들은 일상에 지친 우리들에게 생기 가득한 행복감을 줍니다. 누구나 하나쯤은 가지고 있을 여름 기억, 그 소중한 추억을 꺼내어보는 시간이 되셨으면 합니다. 여름만 되면 엄습하는 패배감이 있다. 수영. 여름만 되면 기대감이 무한 팽창하지만 패배감도 그만큼 부풀어 오른다. 수영 때문이다. 물을 무서워하고 수영을 못하고 수영을 배워야겠다고 다짐하지만 그 다짐을 10년째 실천하지 못하는 사람이 여기 있다. 수영을 동경하지만 수영할 엄두는 못 내는 겁쟁이. 그렇다면 물놀이 따위 깨끗이 포기하면 될 텐데 그러지도 못하는 미련한 인간이 나다. 여름에 떠나는 여행지에는 대체로 바다나 수영장이 있다. 두 눈을 가늘게 뜨고 바라만 보기에는 억울하고 아깝고 안타까운 풍경이다. 나도 남들처럼 서둘러 수영복으로 갈아입고서 물속으로 다이빙하고 싶고 수영장 이 끝에서 저 끝까지 횡단하며 가쁜 숨을 몰아쉬고 싶은데 그러지 못한다. 할 수 있는 건 거기가 수영장인지 온천인지 분간 안 갈 정도로 몸을 푹 담그고 발만 까딱거리는 것. 기껏 들어가 놓고도 수영장 테두리를 붙들고 이러지도 저러지도 못하는 것. 물안경을 쓰고 잠수한 다음 호흡이 끊기기 직전까지만 버티는 게 다다. 어떤 수영장에 가든 유아용 풀에서 가장 안정감을 느끼고 바닷가에서도 모래밭 근처만 어슬렁댄다.
그런 내 모습이 안타까웠는지 수영할 줄 아는 친구들은 얼른 배우라고, 하나도 안 어렵고 재밌을 거라고 하지만 그런 말들은 늘 잔소리로 들린다. 누군가의 조언이 곱게 들리지 않는 이유는 몰라서 안 하는 게 아니라 알지만 하기 싫어서 혹은 못해서 괴롭기 때문이 아닌가. 수영을 못해서 아쉬운 건 누구보다 나 자신이 아니겠냐 이 말이다. 그래서 여름이 시작되면 가슴 밑바닥에서부터 패배감이 올라온다. 이번에도 여름이 주는 즐거움의 7할만을 누리게 될 거라는 걸 알아서다. 여름을 아이돌 그룹으로 친다면 물은 센터를 담당하는 핵심 멤버이므로 물을 즐기지 못하는 나는 그 그룹에 속해 있든 탈퇴하든 티 안 나는 멤버, 즉 카메라 원샷은 한 번도 못 받는 존재감 없는 1인인 것이다. 그걸 알면서도 대체 왜 그렇게 수영을 배우기 싫은 걸까? 이유를 생각해 봤다. 첫째, 모르는 사람들과 함께 무언가를 배우는 게 내키지 않는다. 그게 무엇이든 단체 활동을 질색함. 둘째, 수영 수업에 등록하는 순간 물속에 정기적으로 들어가야 하는 게 싫다. 물에는 1년에 10번 이하로 들어가면 되지 않는가? 셋째, 나랑 안 맞는 선생님을 만날까봐 걱정된다. 나는 가르치는 사람을 타는 예민한 성격의 소유자. 넷째, 수영하기 전에 샤워하고 수영한 다음 또 샤워를 해야 하다니 왜죠? 어차피 물에 젖을 몸을 물로 씻고 말린 다음 또 그 몸을 물에 실컷 적시고 이미 젖은 몸을 또 물에 씻은 다음 다시 말리는 절차의 비합리성이 이해가지 않는다. 무언가가 하고 싶은 이유는 보통 한 가지이지만 하기 싫은 이유는 10가지 넘게 꼽을 수 있다. 아무도 물어본 적 없는 수영 배우기 싫은 이유가 이렇게 줄줄 나오는 걸 보면 배우기 싫어도 너무 싫은 것이로구나. 그렇다고 아쉬움이 없는 건 아니라서 더운 나라로 여행가서 눈 뜨자마자 수영장으로 달려가는 사람들을 볼 때면 마음 한구석이 아려온다. 더위에 지친 오후, 몸에 들러붙은 땀과 열기를 수영으로 털어내는 사람들을 보고 있노라면 난 여기까지 와서 뭘 하고 있는 건가 싶다. 이렇게 자꾸 구질구질하게 굴 거면 역시 수영을 배워야 하나 싶고 만약 수영할 수 있게 된다면 어떤 이점이 있을까 한번 생각해 봤다. 첫째, 물에 빠져도 살 수 있다. 둘째, 여름이라는 계절이 또는 여름 나라로 가는 여행이 더 풍성해진다. 셋째, 인생이 전반적으로 더 재밌어진다. 뭐야, 겨우 3개뿐이잖아. 이걸 변명 삼아 결국 수영을 안 배우기로 결정하는 나. 그래놓고도 여름마다 똑같은 고민을 반복하는 나. 그래서인지 여름에는 유난히 수영하는 꿈을 자주 꾼다. 꿈에서 나는 별도의 기구나 누구의 도움도 없이 망망대해를 인어처럼 유영한다. 바닷속을 자유자재로 오가며 온갖 신기한 생물들과 우정도 나눈다. 그런 나는 잠에서 깨고 나면 그렇게 허무할 수가 없다. 그야말로 한여름밤의 꿈을 꾼 것 같아서. 그러나 나는 올해도 여름의 7할만을 즐길 것이고 또 한 번 안타까워할 것이고 그럼에도 수영을 배우지 않을 것이다. 대신 물에서 즐길 수 있는 다양한 편법을 독학하고 각종 물놀이 도구를 사 모으며 물속에 머무는 시간을 미세하게 늘려갈 것이다. 아쉬움에 입맛이 다져지긴 하지만 그럼 뭐 어떤가 싶다. 나는 물을 무서워하지만 물놀이는 좋아해. 수영을 못하지만 수영장에 가는 건 좋아해. 세상에는 이런 사람도 있어.
나와 같은 생각을 가진 사람들과 여름마다 수영장 근처에 있는 중국집에서 정모를 하고 싶다. 여름이 되면 수영하고 싶지만 수영을 못하고 그러면서도 결코 수영을 배우지 않는 사람들의 모임이다. 모임 이름은 수수수. 일종의 자조 모임인데 언젠가는 수영할 수 있게끔 서로를 응원하는 모임이 아니라 아무리 시간이 지나도 수영을 배우지 않게끔 서로의 발목을 잡는 모임이다. 모일 때마다 각자 수영에 대한 열망, 자괴감, 울분 등을 맘껏 쏟아놓고 서로의 감정에 공감하고 위로하면서 중국 음식과 맥주를 막 먹고 마신다. 도중에 수영할 수 있게 되거나 배우기 시작한 사람은 자동 탈퇴 처리되는 모임인데 가입하고 싶은 분은 손 들어주세요. 여름으로부터 온 사람. 전 애인. 만나기 전부터 두 사람은 서로에게 호감을 느꼈다. 며칠 뒤 밥 먹고 차 마시고 영화 보고 술 한잔하는 첫 번째 데이트를 했다. 한 사람은 집 밖으로 나가면 틈날 때마다 집에 가고 싶다고 생각하는 사람이지만 그날만큼은 그러지 않았다. 다른 한 사람은 어색하지만 기꺼운 시간을 보내는 동안 두 사람이 잘 될 것 같다고 예감했다. 둘은 다음 날에도 만났다. 언젠가 LA나 플로리다처럼 사계절 따뜻한 도시에 사는 사람들이 가진 느긋함과 긍정적인 성격에 대해 말하는 트윗을 본 적이 있다. 어떤 굳은 일 앞에서도 괜찮아, 별일 있겠어? 한바탕 웃음으로 넘겨보자고 이러는 사람들이라 만성 걱정러들로서는 대략 난감하다는 내용이었다. 그의 성격이 딱 그랬다. 그는 사계절이 여름인데서 나고 자란 사람. 내가 좋아하지 않을 수 없는 성격을 가진 사람이었다. 하던 일이 잘 안 풀리거나 기분이 축 처져 있을 때마다 그는 어깨를 으쓱하며 잘 해결되길 바란다고 말했다. 왜 그렇게 성의 없는 말을 하냐고 물으면 입꼬리를 반쯤 내리며 그랬다. 내가 속상하면 나도 속상하잖아. 그런데 또 내가 속상하다는 얘기를 하면 너도 속상하잖아. 말 안 되는 듯 말 되는 그 말에 피식 웃으면 이렇게 덧붙였다. 웃었다. 널 웃기다니 기뻐. 그는 노래 부르는 걸 좋아했다. 최신곡은 하나도 몰랐고 들어본 적 없는 옛날 노래만 불렀다. 그것도 자기 입맛에 맞게 멜로디와 템포, 가사를 이리저리 바꿔 불렀다. 굳이 분류하자면 음치에 속하는 사람이었지만 틈날 때마다 노래를 흥얼거렸고 나에게도 자주 불러주었다. 만나고 있을 때는 물론 전화통화 중에도 불러주고 목소리를 녹음해 메시지로도 보냈다. 엉망진창인 노래를 듣고 있으면 절로 웃음이 났다. 기분이 가라앉을 때마다 그가 보낸 노랫소리를 들었다. 여름에 익숙한 사람임에도 그는 늘 땀을 흘렸다. 한겨울에도 땀이 났고 여름엔 그야말로 홍수 수준이었다. 이렇게 땀을 많이 흘리는데 내내 여름인 나라에서 어떻게 버텼을까 싶었다. 그를 만날 때마다 손수건을 챙겼다. 나는 별로 쓸일 없는 손수건을 갖고 다니면서 그의 이마부터 목까지 흐르는 땀을 닦아주었다. 그럴 때마다 가만히 눈을 감고 서 있는, 마치 시원한 물줄기를 맞고 있는 듯 만족스러워하는 그 표정을 매일 보고 싶어서 부지런히 손수건을 챙겨 다녔다. 본격적인 더위가 시작되기 전 경주로 짧은 여행을 갔다. 대릉원에서 파릇파릇한 능을 황홀하게 바라보고 저녁에는 동궁과 월지에 가서 구석구석 묻어있는 여름 냄새를 맡았다. 황리단길 담벼락 앞에서 사진을 찍고
찰보리빵에 차가운 아메리카노를 마셨다. 집으로 돌아오는 길, 운전에 서툰 나는 경주에서 서울까지 오랜 시간 운전을 하느라 신경이 곤두서 있었는데 옆에 앉은 그는 음악을 바꿔 틀면서 따라 부르다 꾸벅꾸벅 졸기 시작하더니 결국 숙면에 빠져버렸다. 그 모습에 이를 악물었지만 금세 웃고 말았다. 날 좋은 주말이면 치킨을 사들고 한강에 갔다. 돗자리를 펴고 앉아 카드 놀이를 하다가 허리가 뻐근하다며 조금씩 자세를 낮추고는 아예 들어 누웠다. 눈을 찌르듯 내리쬐는 햇볕이 성가셨지만 그 덕에 점점 나른해졌다. 한참 들리던 아이들 뛰어노는 소리가 서서히 작아지고 희미해지는 사이에 깜빡 잠이 들었다. 더위가 한풀 꺾인 밤에는 가벼운 운동화를 신고 나가 한강을 따라 달렸다. 땀을 식혀주기엔 미지근한 바람이었지만 집으로 돌아오는 길은 봄밤처럼 상쾌했다. 어느 오후에는 나뭇잎 사이사이로 햇살이 비치던 창경궁의 비원을 걸었다. 손꼽아 기다리던 여름 휴가는 여기보다 더 더운 방콕에서 보냈다. 또 다른 여름날에는 자작나무 숲을 걸으며 에어컨보다 시원한 나무바람을 맞았다. 장마철이 다가올 즈음 그가 말했다. 작년에 장마가 길었잖아. 진짜 매일매일 비가 왔어. 그때 얼마나 기분이 가라앉았는지 밖에도 못 나가고 진짜 별로였어. 나는 말했다. 올해 여름은 괜찮을걸. 내가 있잖아. 그는 무슨 말을 해야 할지 모르겠다는 듯 소리도 내지 않고 한참 웃었다. 장마를 달가워하지 않는 그에게 그의 장마는 아무렇지도 않은 날들 중 하루가 됐다. 좋아하는 계절을 닮은 사람과 좋아하는 계절을 함께 보낼 수 있다는 게 좋았다. 그동안 혼자로도 충분했던 여름의 순간들이 한 사람으로 인해 다른 색깔을 덧입는 느낌이었다. 하지만 알고 있었다. 여름이 끝나는 것처럼 이 사랑도 끝이 날 거야. 난 다시 혼자가 되고 싶어 할 거야. 그와 함께하는 시간이 길어질수록 내 세계가 조금씩 좁아지는 느낌이 들었다. 연애에 서툰 나는 누군가를 만날 때마다 내가 마음에 안 든다. 늘 무리하고 애쓰고 그러다 보면 꼭 지친다. 그저 사랑받고 싶어서 내가 아닌 다른 사람을 연기하는 기분이 든다. 외롭다는 이유로, 버림받고 싶지 않다는 이유로 언제까지 이 짓을 계속해야 할까? 사랑에 매달리는 일보다 중요한 건 내가 나로서 제대로 서 있는 일이 아닌가. 시간이 필요했다. 나에게 더 집중할 시간. 누군가가 옆에 없어도 살 수 있다는 사실을 깨달을 시간. 같이 했던 것들을 이제는 혼자 해보고 싶었다. 분명 허전하겠지만 그게 더 나을 것 같았다. 사랑이 식었다는 한마디로 정리하기에는 석연치 않았지만 그 말 아니고는 이 마음을 설명할 길이 없었다. 그래서 먼저 용기를 내기로 했다. 기나긴 대화 끝에 헤어지자고 먼저 말을 꺼낸 사람은 그날부로 쌍년이 됐다. 늘 웃기만 하던 사람이 화나면 이렇게 변할 수 있다는 사실에 기가 막혔지만 뒤늦게라도 알게 되어 다행이었다. 그래도 이별은 아픈 것. 매일 울기 위해 한강에 갔고 울지 않기 위해 일을 했다. 그러는 사이에 여름이 끝났다. 가을은 버텼고 겨울은 견뎠다. 두 번의 여름을 함께 보내고 헤어진 우리에게 또 한 번의 여름이 다가온다. 이제는 문득 그가 떠올라도 이내 마음은 잔잔해진다. 여름을 좋아하는 내게 여름 하면 떠오르는 한 사람이 더 생겼다는 건
그래도 웃을 일 같다. 안녕. 나에게 잊지 못할 여름을 선물해줘서 고마워. 누군가를 너만큼 좋아할 수 있을지는 모르겠지만 다시는 그런 사람을 못 만난다 해도 상관없을 것 같아. 나는 너와 함께 있을 때의 나보다 혼자인 내가 더 마음에 들거든. 잘 살아라. 나는 더 잘 살게. 오늘 준비한 내용은 여기까지입니다. 다가올 여름에 가슴이 설레는 오늘입니다. 끝까지 함께 해주셔서 감사합니다. 지금까지 책이 빛나는 밤의 기현이었습니다.